蓋多人討嘆薪水無成長，正出社會个新鮮人薪水少啊蓋衰過哦，這當然係蓋大个問題。毋過另一方面，較辛苦个技術工作也無麼人愛做了。像整車仔，就算月俸有5、6萬，後生人怕也毋肯呢。整重車整了40零年了个范光明，還細屋下蓋苦，佢無繼續讀書，佢學師仔又兼做別項事哦，毋知麼个安到尞日。嗄也因為恁呢學著了鈑金、烤漆這兜專業个技術，有能力創業過後，乜同自家个整車廠準做教室，教有興趣來學个後生仔，還會用鼓勵同員工跈佢等歸鄉創業。因著恁呢牽成後輩毋抗步个精神，佢分人選做桃園縣个模範勞工。毋過佢也蓋愁哦，技職教育毋受著重視，後生人對工作个觀念改變了，感覺講這个技術下二擺可能愛失傳了。一輛一輛个車仔入廠來等人整，無論係意外撞壞个，也係定期保養，各種問題經過師傅整過後，車仔像新个樣仔，看毋出有壞過。這間在平鎮市个整車廠，起裝个鈑金、烤漆、整車仔个匠人，拖勻資歷超過10年，帶領這群師傅个范光明，對學師仔到今已經超過40年。 老底啊，學師啊吼，決定愛3年4隻月。這下學師可能2年就做得了。啊，因為這下東西啊，全部就木个吼，打好做好，愛用吊。這下學師安到裝配，實在學師啊，就技術了，又骨个又整啊吼，無會整就做得整。學這鈑金摎烤漆安到美容，汽車美容等於是我們的外科醫生是一樣的。哦，專門給人家，那車又骨頭又整，駛起來就毋會撇，毋會歪。一般人試著又脆又屙糟个整車仔頭路，在范光明手項顛倒像係工業藝術，做得摎一輛一輛撞到會報廢个車仔，整到像原樣恁好。這好手藝係因為頭擺屋下苦，無辦法升學，佢就愛打家伙，正到車廠跈等師傅學師仔學來个。 實在講啊，屋下當苦啊，但是吼，還來學師啊，吼，因為對車一滴都毋知，都毋曉。但是啊，吼，因為還係去盡認真去學，一滴一滴去了解。最先啊，種掃地泥、拿家伙有个無个吼，恁樣就慢慢來爬起來，這樣就因為當中學得出就多少个恁呢个功夫啊。 3年4隻月个學師仔生活，無固定个收入，講係國中正畢業个范光明，日時頭在車廠學技術，下晝還到工廠上班來打家伙。逐日天吂光就出門，轉屋下已經係半夜仔，尞日乜毋敢歇睏。 𠊎朝晨頭7點零啊吼，就去學師仔，哦，啊學到下晝頭3點，哦，正走去該電子工廠啊上班，因為較辛苦嘛吼。啊學師完全都無錢，無收入，就講啊，你學到手藝，過有兜收入，哦，恁樣做得，無較恁辛苦。所以講吼，愛做兩班。朝晨頭到下晝頭3點學師，下晝頭3點到11點去上班，工廠上班，恁樣打得過啊，嘿，屋下多少幫助到屋下个生計啊。 該時車仔還無恁普遍个年代，為著愛掌好師傅个車仔，這兜小師傅單單係到車廠裡肚，睡到車底，準做保全。 因為當學師个哈，無幾久啦，但是啊吼，車新車調轉來吼，頭家驚該東西分人偷走啊吼。但是該台車啊，係安到死亡車禍，人死在底背，多少血裡頭還在該地毯該搭仔。該地毯該搭車就空个啊吼，但是因為佢後面个睡車下，該血个水啊，還會跌下來，緊跌下來，你嘛。就想啊，該因為車放無會淋到水啊，該水會跌下來，血水會跌下來，恁樣睡底下， 𠊎當這想到講當恐怖个事情，實在講，該下毋會想講有麼恐怖。 無像這下已多車仔个零件，愛摎廠商進貨，當時老師傅愛利用廢碎東西，為人械車做出各種買毋著个零件。范光明乜學著這手藝，係在學校乜學毋著个功夫。 𠊎該學時節吼，通常全部用剪、用打造吼。該佢兜學時節乜係恁樣，全部鐵皮，一禮拜就幾十領吼，做到當多个模型。對，像該葉子板就係用做个，哦，該門皮全部用做个，用打做个，恁就補个空个地方，全部用該鐵皮剪个。 退伍過後，在其他車廠做幾年，范光明一時當少个鍍金，轉到平鎮自家開業，用佢棧斗个技術同熱心个服務，對一輛車、兩輛車，定定仔做出自家名聲，同時乜毋囥步傳承專業，創業到今，培養个已多人學著了手藝。 𠊎希望咯，這後生人啊吼，有該興趣，決定愛去學著手藝正做得。𠊎講，你像𠊎這師傅啊，𠊎這師傅，一月有賺有6萬、7萬恁樣吼，較好兜有七八萬。所以講，佢兜生活恁普通个啦，對𠊎大師傅全部恁樣做得。𠊎學出來，像𠊎這做三四十年來講，𠊎教出來个師傅啊吼，無計其數。當好个吼，師傅，跈𠊎做10過年啊。 佢決定毋會留个手，佢麼个，佢就會教𠊎。而且佢教𠊎還超越他自己，因為他要給我磨練，他高難度。高難度，你沒有去遇到，你一般人啊，係毋自家去做，你決定毋會去做。因為𠊎看著𠊎就難个嘛，該恁難就𠊎做嘛，毋會。係頭家喊做，愛無？佢係頭家，決定會。你就愛恁樣去學，你愛慢慢研究，該東西到底愛仰般來做出來。 來來來，喝杯咖啡。啊。 有啊，我剛才那邊 有嗎？有一杯嗎？ 有啊，我有的。 也係同范光明像兄弟樣仔个謝明清，國中畢業就跈等范光明做仔10過年，這下自家成家立業，講起來對老頭家當感謝。 做到該个退伍，做到做兵，吼，𠊎去做兵，做兵到馬祖轉來，轉來還係轉去來做，轉去來做啊，做到最尾係，就是因為𠊎摎吾餔娘結婚个時節，所以佢就介紹个，吼，介紹分𠊎兜，同𠊎兜結婚過好久个，過幾年以後，啊，𠊎頭家就講，啊，那你就想愛自家去創業無？好，一個機緣啦，叫啊，這其實呢，engine个師傅都關係仰般，叫阿門就下來，看做看啊，就是這樣才下來做的，一做又做了19年了。 毋係希望佢能夠跈𠊎一生人，但是𠊎希望佢啊，下做得轉去成家立業啊，來𢯭手去開工廠，分佢這個工廠，自家做頭家，恁樣就賺有錢。摎人做永久賺个都手工錢就無恁好啦。決定就自家做，自家做轉去毋敢無想講，𠊎摎豆鼓共下開啊，你也係做比𠊎還好啊，生意比𠊎還好啊。 這份虔誠看得出范光明對教人技術有幾熱心，佢乜緊讀書拿到了大學學歷，還希望讀碩士學位，做得到技職學校教分還較多个後生人。 𠊎想佢本來去學校，學校啊，有無？去教書。𠊎正去讀AMBA，有碩士畢業，𠊎正去該技術學院教个學生仔，有這兜，因為𠊎兜教學完以後啊，吼，還無𠊎兜會死忒，𠊎兜手藝就會無法度流傳下去。𠊎想分這兜手藝啊，分這學生仔啊，吼，越多人學啊，但是越多人有手藝啊，吼，越多人啊，為了社會上做點事情，就最係𠊎希望个。就算因為英文个能力毋罅，無辦法照平日拿著學位去教書，佢還係摎自家个車廠準做教室，還配合勞委會推出个名師高徒計畫，希望在技職院校緊來緊少个情形下，為後生人提供產學合作个機會。 這个政策啊，該个技術學院啊，全部廢忒當多啊，實在不應該啊。你這下無技術，沒有一技之長啊，這後生人全部沒有一技之長，這大學畢業啊，碩士、博士啊，滿街跑啊，不如有一技之長，會做事，會賺錢，啊，你能夠養家活口啊，有一技之長，你走到天下無敵手。像這又尤其像現在這個時代啊，大家有技術，正真正賺得到錢。 OK。 哎，OK，小心，小心，哎，腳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 。 腳，腳，腳，腳。 跈等車廠經營問題，范光明開始落實地方个義消，頭下嘛係因為朋友熱情个邀請，經過一擺又一擺个訓練摎參加救災，佢對這肚感受著幫助人有幾歡喜。這下做義消个幹部，逐場演練都毋缺席，辦公室肚還吊等一身舊式个消防衫。雖然有兜仔爛咧，卻係恁多年來參加救災个證明，乜提醒佢生命个珍貴。 這套啊，就送分𠊎做紀念啊。送分𠊎做紀念，這套佢老弟就去新加坡空難，華航空難，去救難過來吼。所以講，這个東西盡有紀念價值啊，𠊎都留下來，哎呀。所以講，這對消防，最大个災難啊，就救最大个災難，就這種。 𫣆范大哥吼，佢在該消防隊裡面吼，當熱心啦。看著佢，𠊎這兜當以前到這滿吼，熟識吼，差不多30年了啦。都吂講有義消，𠊎這兜都熟識佢个。看著消防車，都愛喊，吼，佢自家車，該車放下來了吼，佢車駛落去到現場吼，共下救火，哎呀。 因為你們雙方都有保意外險哦，都是很慶幸的。我看保險公司來怎麼答覆。但是我還要先問一下，那個鄧運貴這邊有沒有醫療的部分，有沒有受傷的部分？ 當時都沒有看這個，這個是錯誤的。啊，你看看。 有醫療的部分你要提出來，你有， 我沒有受傷。 沒有受傷哈，醫療部分零啊，好。 一禮拜還有3日，范光明做地方个調解委員，面對麼个樣都有个車禍意外，為立場無共樣个兩頭提供意見。對一個講時睡在車廠學師个後生頭來講，無想過有一日做得以駛整車个專業為人服務，做工程。 𠊎乜盡感謝𠊎姆啊，吼，對吧？那帶去學師，本來𠊎毋知麼个安到學師，𠊎乜講完全毋知。但是這知講，欸，這學著手藝啊，吼，欸，這實在講啊，吼，𠊎做這手藝，講𠊎這大細麼个吼，生活都還做得啦。哦，人生啊，吼，正經到這下賺著兜錢，𠊎還愛做兜社會个服務，欸，對社會來一個貢獻，哎呀，這樣正經安到人生啊。 後生時節，因為屋下苦，無辦法升學。范光明以事當硬堅毅，學著專業，在社會上立業，還摎學著个奉獻分社會，煞猛牽成後生仔，摎困苦化做生命个養分，在人生个路項開出靚靚靚个花。